వరదలతో జయశంకర్ భూపాలపల్లి జిల్లా మోరంచల్లి వాసులు తీవ్రంగా నష్టపోయారు. కళ్ల ముందే కోళ్లు, పశువులు కొట్టుకుపోయాయి. పొలాలు నీటిలో మునిగాయి. కొందరు వాహనాలు బురదలో కూరుకుపోయాయి. వరద తగ్గడంతో అవి బయటపడుతున్నాయి. ఓ వ్యక్తి బురదలో కూరుకుపోయిన బైక్ ని బయటకు తీశాడు. తన బైక్ పరిస్థితి చూసి ఆవేదన వ్యక్తం చేశాడు. ఈ బండి నీదేనా? మోరంచే వాగలా కొట్టుకుపోయిందా? లేపు చిరాకురోక లేపు చిరాకురోక ఈ బండి నీదేనా? మోరంచే వాగలా కొట్టుకుపోయిందా?